251일 동안 만났던 분들의 마음 잊지 않겠습니다. 출마 선언 후 251일 동안 전국의 수많은 분들을 만났습니다. 절절하게 호소하시는 그분들의 간절함이 제 폐부 깊이 박혀 있습니다. 혐오의 시선이 무섭다며 서로를 미워하지 않았으면 좋겠다던 여성 청년, 자영업자가 잘못해서 그런 건 아니지 않느냐며 방역정책을 인내한 자신들을 도와달라던 사장님, 나도 대통령 친구가 있으면 좋겠다던 전태일을 닮은 청년과 자신 같은 어려운 사람들이 잘 살게 해달라던 김밥 장사 하시는 어머님, 없는 사람도 억울하지 않게 해달라시던 할머님과 면접 볼 때 출산 육아에 대한 질문을 안 받게 해달라던 여성, 왜 항상 국민이 노력하느냐고 정치가 노력해야 하는 거 아니냐고 반문하던 청소년, 친구들이 서울로, 수도권으로 모두 떠난다며 안타까워하던 지방 청년, 간절한 눈빛 속에 담긴 그 말씀들 잊지 않겠습니다. 이번 선거에 출마하는 것은 저 이재명만이 아닙니다. 무수저, 흙수저들이 출마하고 수백 장의 이력서를 쓰고도 절망하는 취업준비생이 출마하고 아이들 키우기 위해 경력단절을 선택해야 하는 엄마가 출마합니다. 몸이 망가질 정도로 일하는 택배 노동자들이 출마하고 혐오와 폭력의 공포를 느끼는 우리 딸들이 출마합니다. 열악한 환경에서도 아직 희망을 버리지 않는 중소기업인, 한여름 방호복 속에서도 헌신했던 의료진이 출마하고 이제 가게가 아니라 내 삶을 끝내야 할지 모르겠다고 고민하는 자영업자가 출마합니다. 이재명이 아니라 국민을 위해 투표해 주십시오. 평범하고 그 성실한 우리 국민이 희망을 가질 수 있게 스스로를 위해서, 이웃을 위해서 투표해 주길 간절한 마음으로 호소드립니다. 이재명이 대통령인 나라가 아니라 우리 국민이 대통령인 나라 만들어 주십시오. 이재명 후보가 대선 전에 마지막으로 페이스북에 올린 게시글에는 1만 4천 개의 좋아요와 4,360개의 응원 댓글이 달렸습니다. 그 가운데 몇 개를 소개해 드리겠습니다. 민주당 개혁에 나서주세요. 대선 공약에 내걸었던 정치개혁을 당 안으로 들어가 중심에 서서 실현시켜주세요. 잠시 꿈꿀 수 있었던 나라와 대통령, 행복했습니다. 흩어지면 죽는다. 이재명이 곳곳에서 우리를 모이게 했는데 지금 다시 흩어질 때가 아닙니다. 고생 많이 하셨습니다. 며칠 푹 쉬시고 여기서 쓰러지시면 안 됩니다. 꼭 재기하십시오. 끝까지 함께하며 응원하겠습니다. 함께해서 행복했습니다. 자랑스럽고 더욱 존경스러웠습니다. 이제부터는 결코 혼자가 아니십니다. 많은 국민들이 지사님 편이 되셨습니다. 이번에 이재명 후보 옆에 든든한 편이 많이 생겼잖아요. 저도 그 한 명이 되었습니다. 끝까지 지켜드리고 싶어졌습니다. 후보님 수고 많으셨습니다. 함께할 수 있어서 행복했습니다. 이제 잠시 쉬시고 다시 나라를 위해 일해주세요. 당신은 최고였습니다. 당신이니까 이만큼이라도 하셨습니다. 마음속의 대통령, 우선 좀 쉬시고 난세를 위해 애써주시기 바랍니다. 너무 늦게 이재명 후보님의 진가를 알게 된 제 자신이 참 한심스럽고 또 원망스럽습니다. 정말 너무너무 수고하셨습니다. 이게 끝이 아니었으면 좋겠습니다. 우직하게 지금까지 걸어오셨던 것처럼 앞으로도 계속 그렇게 얼굴 뵐 수 있었으면 하고 간절히 바랍니다. 오늘 눈물바다 속에 선대위 해단식을 했습니다. 미안하고 미안하고 또 미안합니다. 제가 부족했습니다. 이재명 후보가 대선 결과가 나온 이후 페이스북에 처음 올린 게시글에는 4만 개가 넘는 좋아요와
1만 6천 개의 격려 위로 댓글이 달렸습니다. 그 가운데 몇 개를 소개해드리겠습니다. 허한 마음 오래 갈 듯합니다. 항상 응원합니다. 힘내세요. 국민은 그대를 꼭 한번 써보고 싶습니다. 역사의 소명이라 여기시고 절대 포기 마시고 5년 동안 아무 탈 없이 건강 챙기십시오. 일보 전진을 위한 잠시 숨고르기일 뿐입니다. 애 많이 쓰셨습니다. 정말 고맙습니다. 힘내셔서 다시 저희를 이끌어주시고 민주당을 거듭나게 도와주시길 간절히 부탁드립니다. 후보님 그동안 너무 고생하셨습니다. 그래도 1600만 명이 넘는 국민들께서 후보님을 지지해 주셨다는 걸 꼭 기억해 주십시오. 다시 시작입니다. 고생 많으셨습니다. 휴식을 취한 뒤 서울시장에 나오시거나 민주당 대표를 하시면 좋겠습니다. 건강 잘 챙기시길요. 우리는 괜찮습니다. 힘내십시오. 그동안 참 잘하셨어요. 버티고 이겨내고 배우고 그 삶이 그대를 속일지라도 슬퍼하거나 노여워하지 마시고 우리가 더 힘을 못 내서 미안하고 또 미안합니다. 존경하고 사랑하는 후보님 많이 아쉽고 또 아쉽습니다. 그간 고생 많으셨습니다. 후보님 함께할 수 있어서 영광이었습니다. 또 기회가 올 때까지 차분히 기다리겠습니다. 늘 응원합니다. 새로운 시작 응원합니다. 오롯이 이재명이었던 우리 감사합니다. 미안합니다. 준비 시작됐어요. 더 나은 미래를 위한 또 다른 시작, 그리고 설레임.